天光。𠊎等有相同个天光同暗晡，四季輪流來到島國，對海脣到山頂，開滿又靚又香个花。島上歇滿平等个人類，有人權个自由人。幾百年來，殖民者帶等利刀同銃子，侵佔島國生命，強迫𠊎等虧个土地，一代接一代，還無出生，就係殖民地个細人。二戰後，殖民者抹滅幾萬人个命仔，關入暗夜个房間，經受一生个苦難。臺灣人又忍受了37年蓋蓋年。𠊎等个抵抗，正有𠊎等个存在。春天已經帶等花來到島國，民主个花蕾，自由个花蕾，臺灣講出人類个心聲。愛爾蘭係臺灣个兄弟，毋來个母子同血，也曾經認同歷史个長河。反抗係你等最高尚个情操，趕出殖民者，你等个堅持同意志，係世界受壓迫个民族中最閃亮个勳章。臺灣同你等有共同命運，共下伸出兩隻手，擔等民主自由，毋放手。